สบายดีพี่น้อง สบายดีตอนใกล้สิเที่ยงเนาะ มื้อนี้ก็มาเล่นนำซ่าง มาเบิ่งเฮือนงามเพิ่นนะ บ่ได้มาหลายมื้อแล้วนะ เจ้าของเพิ่นก็มีแต่ไปขายเครื่อง มันก็ปูกระเบื้องแล้วเรียบร้อยแล้ว เหลือแต่ในห้องนิดหน่อยหนึ่งเพิ่น ยังอยู่สองกล่อง โอ้ นี่ครัวเพิ่น ปาด กว้างแท้เว้ย เฮือนครัว เคาน์เตอร์ ล้างถ้วยล้างหยังเพิ่นอยู่นี่ กระเบื้องอันนี้บ่ผ่านปานใด ปูและร่องบ่อยากเข้ากันนี่ มันแผ่นใหญ่แผ่นน้อยนะ ร่องมันอยากไหลไปคนละอันนั้นเลย คนละทีบเลย ร่องมัน เห็นบ่ ตัวนี้ก็มันโก่งหั้นนะ บ่คือกระเบื้องอันใหญ่ กระเบื้องใหญ่นะไคแน่ แต่ว่าลายมันก็ลายไม้ คล้ายๆ คืออันเคาน์เตอร์ เคาน์เตอร์ ได้ตัดบ่ ตั้งเลยก็งามคือกัน เพิ่นไปเอางัวอยู่ไสมื้อน่ะ เห็นแก่งัวมา ผัวเจโบน่ะ อยู่นาบ่อ เออ เห็นแก่มางัวเถิกคือว่าบ่ บ้านชื่อแล้วเราเป็นว่าเท่าไหร่ 6,000 บ่ ชื่อว่า 7,000 บ่ เจ้าเอานำเพิ่นอยู่ บ่ หรือคนละโตกัน คนละโตกัน เจ้าก็ได้งัวเถิกคือกันบ่ งัวเถิก เอาก็ได้ เอาก็งัวเถิก เอาอยู่คอกเนาะ อยู่คอก เอาอยู่คอกเอง เป็นโตพุ้นเพื่อนเพิ่น คือว่าแหละ มาหลายเนาะ หมู่ลูกเขยเพิ่นหลาย รถเต็มเดินมา 10 คัน เต็มที่เลย ยามดำนาก็ได้ทหารนี่บ่ดำนะ เออ เขาบ่อยากจ้างใครเลยเดี๋ยวนี้ อยากจ้างนะ ให้ลูกเขยเป็นทหารก็ห่วย อย่าดำนาก็จักมื้อแต่เก่า ไม่ มื้อเดียวเท่านั้นนะ ปาดโต ไปเอาไปขายแล้ว ปัญหาแต่ว่าสิเอาหยังให้เขากินบ่ เออ แต่เก่าได้เอาหยังเถอะ หาเป็ด เป็ดเป็น 10 โตพุ้นบ่ บ่นะ ธรรมดา บุญนี่ครับ อันนี้ดี นี่ เอ้ย หม้ออันนั้นก็เลยได้ เออ หม้อ เริ่มแล้ว ซ่างก็ลุยขนาด จนเที่ยงแล้วยังบ่กินข้าวอยู่ เที่ยง 16 แล้ว เสียดายก็มันบ่เที่ยงก็ได้ สิลุยให้มันแล้ว สิเห็นแล้วอยู่ดอกปานใด เพิ่นก็บ่ายโมงแล้วเกิดเห็นว่าเพิ่นจะเกิดการได้ดาวตัวนั้น โอ้ย งานเล็กไง เมือก็ค่ำบ่เมือบัดเนี้ย บ่ จักโมง ถ้าว่าสิอันนี้ก็ยาก ถ้าสิไปยากคุณก็เบิด กระเทินยาก สองมื้อได้แม่ของเฮามันมาช่อย มาจอบต้นหญ้าเอ้ย มันยังนั่งเลย เลยมาช่อย มีแต่หมอแล้วมันฉีดยาแล้ว เนี่ยบอก เออ สองมื้อได้มา แต่ว่าทำก็บ่ได้มา นี่ก็ลืมให้บักนัดเราไป เอิ้นเอาอะ ไปบอกว่าป้ามาบอกนะ มัน ซุมเฮาก็ยากกันงานบุญเขาเด้ช่วงนี้ เออ เลยบ่ได้ขึ้นมาเล่น มีแต่ไปงานบุญซอยเวียกเขา เออ ตัวนี้ยังบ่ได้มา เดี๋ยวมาบ่ได้ เออ ตัวนี้ยังบ่ได้ เออ อันนี้ก็ไป หนีบ่ได้แล้ว บัดมาบัดน้อยอีก บัดน้อยอีกก็คือเก่าอีก คือเฮาจริงอยู่นั่นหั่นน่ะ งานดองนะ เออ ใครแน่แต่พวกนั้นเขามันงาน ผมยอดเขากับพี่ซักคือคนที่ใส่ให้ใส่ง่ายเด็กน้อยชั่วโมงนะครับ เออ ก็บ่หลอด ไว้ไว้เลย เออ ทำใจ หลอดก็เป็นเคยกับมันอีกวะ น้อย เคยมีสองคนมันดูจังไง ไปเพิ่นบุญน่ะ ต้องเบิ่งคนดีเบิ่งแขกเอา เออ แขกเป็นเพื่อน อ่ะ ก็บ่หลายปานใดติ บุญก็นี่เขา บุญปีว่าเลย กาแฟบ่หลายปานใด คือบ่มี แม่ก็จะเฮ็ดน้อยปีนี้ เฮ็ดน้อย เออ ปีหน้าเอาแล้ว เขาจะสิจัดรอบปีสุดท้าย ยันหมอลำเรื่อง หมอลำซิ่งแล้ว ปีสุดท้าย ให้ก่อน บุญนี่มันนานแล้ว เออ คนมาแต่ละคนสองคนมาอยู่บนหัวต้องเข้าเนาะ อยู่ตัวหน้าโรงเรียน อยู่ฟากทางสลุ่ม แต่ว่า ไผ บ้านสีเขียวนะ อยู่เทิงอันนี้ หลังสีเขียวๆ อยู่โน่นโลดนะ เป็นโน่นนะ อันนั้นก็ฮ้านค้าเขา ลุมลงไปก็ฮ้านเขาเจ้าเองครับ เพื่อน หลังคาอยู่บนโรงเรียนจะลุม เพื่อน สีเขียวคือกันดีกว่าเฮ็ดร้านนี่ครับ แล้วก็ เป็นงานเพลงมาโดย ครับ ใกล้แล้วล่ะ 95 เปอร์เซ็นต์เลย ยังเหลือแต่ 5 เปอร์เซ็นต์หนึ่ง 10 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ ปัญหามันได้ครับ เอาแต่ 10 เปอร์เซ็นต์ ก็อีกอย่างเฮิงก็ 2 มื้อนะ เข้าบ้านในมื้อหนึ่งแล้วบ่ มื้อแรกเนาะ 2 มื้อบ่ ได้ 3 มื้อเพื่อให้ปัดให้ล้าง บัก โอ้ย ล้างเอาเลย บ่ได้ ล้างก็เอาน้ำได้จัดสีตัวแล้ว เออ แม่นอยู่เด้อ เขาว่าอย่า นะ ก็ให้มาฉลองแล้วนะ มื้อล้างก็ได้ เราจะแล้วไปได้เข้าบ้านนะ ล้างก็ล้างมื้ออันพี่อ้ายว่างนะ มันยังกันนั่น ว่างก็ บ่ว่างก็ล้างบ่คักแล้ว ตำบักม่วงอยู่แล้วล่ะ มันนี่อันนั้นแล้วเว้ย ลากตู้ใหญ่เพิ่นออกมาฟังหมดแล้ว บัดนี้มียังว่าหาหมูหน่อยมาแล้ว ต้มมาปิ้งเนาะ เอาไปเห็นบอกเขาเถียงกันนิดหน่อย ลูกเขาตื้อกับลูกนางตัน เอ้ย ลูกอีคน ลูกอีคนจนนี่ว่าผู้ไทย โอ้ เก่งอีเนาะอันนี้ ลูกอีคนจนนี่ มาหอดเถียงนาไปหน่อย ตักออกก็จังเอาใส่ ล้างให้เลย ล้างก่อน ไปชุบกับมึงเลย เดี๋ยวล้างก่อนนะ แกงหน่อไม้ไปหน่อย มื้อนี้แกงแหนงมัน ยอดมันเป็น เป็นแกงหน่อไม้ ได้แกงแหนงหน่อไม้ แกงแหนง เห็นไหม งัวก็บ่ได้ไปใส่ดอก เป็นนางขาวจังเลย แสบมาก เป็นนางขาวจัง พอดีสิ้นแขบเนาะ มองพ่อใหญ่ พ่อใหญ่สร้างเอามาให้ อีสานพ่อใหญ่ยิ้มหล่อ สิ้นแขบวันนี้แซ่บ ม่วงยังเนาะ อุ้ย สุกแล้วจ้ะ มันสิสุกแล้วนะ บ่มก็สุก บ่มก็สุกนี่นะ บ่มก็สุก อีก 2-3 มื้อก็สุกแล้ว ไปเล่นพี่น้องเอ้ย เล่นน้ำสร้าง บ่ได้ไปเล่นน้ำหลายมื้อ เพราะว่าติดงาน แดดจัดเลย ผักจนแห้ง ผักจนแห้ง คนมันแดดจัดนะ เก็บหมากกระถินก่อนพี่น้องเอ้ย หมากม่วงหน่วยเดียวนี่ก็เบิ่งเช้าแยงเช้าแยงแลงอยู่ จักสิถืกปิดมื้อใดละ พอดีกระถินกัน พอดีแก่ แก่คักๆเลย ที่นอนก็บ่มี แก่ก็กินตามแก่ ต้นหมากมี่กะ เอาหมากเขือไปกินกับก่อนบาดนี้ เขือก็เหลืองถีบเลยพี่น้องเอ้ย ถั่วก็เบิดอันนั้นแล้ว ปิดฤดูแล้วถั่วก็ อยู่เตรียมสิหื้อสวนนั่นแหละ เบิดแล้วเด้ มะเขือกะยังพอได้กินอยู่แต่มะเขือนั่นแหละ แล้วมันก็แก่ว่าเราบ่ได้เก็บแต่ดน ผักบุ้งนี่ก็งาม แต่ว่าแก่แฮง แก่แล้วมันบ่ถืกน้ำปานใด เขือขาว หมากขาวงามเลย หมากถั่วก็ยังเป็นอยู่ แต่ว่ามันก็สิเบิดแล้วแหละ เป็นก็เป็นพอปานนั้น หน่วยบ่งาม เอาหมากสีดาไปกินกันไปเนาะ ป๊าดเถอะ สุกแล้ว จะคิดได้อัน พันธุ์หยังก็บ่ฮู้ สีดาฝรั่ง แซ่บๆ ลองกินหมากสีดาเจ้าของเบิ่ง ฝรั่งเจ้าของลองเบิ่งพี่น้อง งัวก็พอได้กินน้ำ เปิดใส่ให้เนาะ งัวมันก็มากินน้ำ แค่นี้ ขอบคุณหลายๆ ที่เข้ามารับชมพี่น้องเอ้ย ไปเลาะแถวนี้ละ เฮาก็บ่ได้ไปไสดอกคุมื้อนี้ เลาะเล่นแถวนี้ละ ตามภาษา